వెరికోస్ వెయిన్స్ తో బాధపడుతున్నారా? దసరా సందర్భంగా ఉచిత కన్సల్టేషన్, సర్జరీపై 20% వరకు డిస్కౌంట్. నమస్తే రమగారు. నమస్తే జయ. రమగారు, మందులు విపరీతంగా వాడేయటం అంతదాకా ఎందుకని మొన్నటికి మొన్న మధ్యప్రదేశ్ ఒడిశాలో కాఫ్ సిరప్ పోసి 20కి పైగా పిల్లలు చిన్నారులు ప్రాణాలు పోయినాయి. అంటే అది డ్రగ్ ప్రాబ్లం ఉంది, నేను కాదనట్లేదు. ఆ కాంబినేషన్ ఇష్యూస్ ఉన్నాయి. డాక్టర్ రాసింది కరెక్ట్గానే రాశారు, వీళ్ళు వేయటం కూడా పేరెంట్స్ కరెక్ట్గానే వేశారు, డ్రగ్లోనే ప్రాబ్లం. సరే, ఆ విషయాన్ని పక్కన పెడితే అసలు సిరప్పులు కానీ మందులు కానీ ఎలా వాడుతున్నాం, ఏం చేస్తున్నాం, అసలు నిజంగా డాక్టర్ని కన్సల్ట్ అవుతున్నామా, ఎంతవరకు అంటే అవేర్నెస్ వస్తుంది. కానీ అవేర్నెస్ని ఎట్లా వాడుతున్నామంటే రమ్మగారు, టెక్నాలజీ పరంగా వాడేస్తూ ఉన్నాం. ఒక చాట్ జీపీటీని అడిగేయటం, నాకు దగ్గుంది, నాకు జ్వరం ఉంది, ఇంకా కొన్ని రోజులు పోతే సర్జరీలు కూడా చేసేసుకుంటారేమో రమ్మగారు. పురుళ్ళు పోసేసుకున్నారుగా యూట్యూబ్ లో చూసే మధ్య చూసారా ఎంత ప్రాణాల మీదకి తెచ్చేస్తాయి కదా. జయ, ఎలా తెలుసా, బొట్ల మందు పిల్లలకి చుక్కలు వేస్తారు. బొట్ల మందు అంటారు పల్లెటూళ్ళల్లో. ఈ పిల్లలు పుట్టినప్పుడు పుట్టాక డ్రాప్స్ వేస్తే పిల్లలు చబ్బీగా వస్తారని. డ్రాప్స్ అయిపోతే కుదరదు. పల్లెటూళ్ళలో ఎంత పిచ్చిగా ఉంటుందో. పిల్లలకి డ్రాప్స్ రాయించాలి, వేసుకోవాల్సింది. అవి వేయకపోతే పిల్లలు బాగుండరు. పిల్లలు చబ్బీగా అవ్వాలంటే తల్లి బలంగా ఉండాలి, పిల్లలు పాలు తాగాలి. అవి కాదు, బొట్ల మందు పడాలి, లేకపోతే కుదరదు. ఈ పీడియాట్రిక్ స్టేజ్లో చంటి పిల్లలు అప్పుడు దగ్గో జలుబో జ్వరమో ఏదో వస్తుంది, కామన్గా వస్తాయి. పిల్లలు ఏడ్చి మొత్తుకుంటారు. మనం హాస్పిటల్కి వెళ్తాం, ఏ డాక్టర్నో అడుగుతాం. అక్కడికి వెళ్ళాక వాళ్ళు ఏవో ఒక టానిక్ రాస్తారు. జ్వరం అయితే ఇది, దగ్గు అయితే ఇది. జ్వరానికి దగ్గుకి దాని మీద బొమ్మలు కూడా కనపడతాయి. అది ఉంచుకుంటారు. ఓ 2 రోజులు వేస్తారు, తగ్గిపోతుంది. 10 రోజుల తర్వాత మళ్ళీ కొంచెం ఒళ్ళు వెచ్చపడింది అనుకో, ఒక్క పూట 1-2 గంటలు పిల్లల్ని ఒళ్ళో వేసుకుని ఉంచుకోరు. ఈ జ్వరం తగ్గిపోవాలి వెంటనే. ఆ టానిక్ ఉందిగా మన దగ్గర ఉంది, సిరప్ పోసే. దగ్గుకి పోసేస్తారు, జ్వరానికి పోసేస్తారు. ఇక నువ్వు ఎవ్వరు చిన్న పిల్లల ఇళ్లలో అయినా చూడు జయ, మళ్ళీ సలహాలు ఇస్తారు. ఎవరికైనా దగ్గు వచ్చిందని కానీ ఇదిగోండి పలానా మందు నేను పోసా, తగ్గింది, నువ్వు కూడా పోసే అని ఇచ్చేస్తారు. సీసాలకి సీసాలు కొనేసుకుంటారు. ఒక్కసారి తెలిసింది అంటే ఆ పేరు ఇంకంతే. దీంట్లో యాంటీబయాటిక్ అయి ఉండొచ్చు, అది మామూలు కాఫ్ సిరప్ అయి ఉండొచ్చు, మామూలు జ్వరానికి ఇచ్చేది. ఏం కాంబినేషన్ ఉంటుందో, ఏముంటుందో, ఏమైపోతుందో తెలీదు. పిల్లలకి కొంచెం జ్వరం వచ్చింది అనుకుందాం, జనరల్గా సాధారణంగా జయ శరీరంలో ఒక రిపేర్ సిస్టమ్ ఉంటుంది. నేనేమి డాక్టర్ని కాను, కానీ నాకు తెలుసు. జ్వరము శరీరం తన లోపలి వేడిని బయటికి తోసి తగ్గించుకుంటుంది. తన లోపల వచ్చిన సమస్యకి ఆ జ్వరం రూపంలో బయటకు వస్తుంది. దగ్గు కూడా అంతే. లోపల ఇన్ఫెక్షన్ ఉంది, దగ్గితే ఫ్లమ్మో ఏదో బయటకు వచ్చేస్తుంది. బయటికి తోసేసేందుకే దగ్గు, అణుచుకుని లోపల ఉంచుకోవడానికి కాదు. లోపల ఇన్ఫెక్షన్ ఉంచుకుంటే ఎట్లా, తోసేయాలిగా. శరీరము దాని రిపేర్ సిస్టమ్ ప్రకారము అటు జ్వరాన్ని ఇటు దగ్గుని ఇస్తుంది. అవును. మన సమస్య ఏంటి, మనం ఒక డాక్టర్ దగ్గరికి వెళ్తాము, దాన్ని ఎట్లా స్లోగా తగ్గించాలో చూసి ఆయన ఏదో కాంబినేషన్ సెట్ చేసి ఇస్తారు. అసలు అదేంటో తెలుసుకోకుండా నువ్వే రిపేర్ చేస్తానంటే ఎట్లా? ఓ పూట జ్వరం ఉంటే ఏమవుతుంది పిల్లలకి, ఓ డిగ్రీ జ్వరం ఉంటే ఏమవుతుంది, మరి 84 వచ్చేస్తే నువ్వు భయపడచ్చు. 100, 99 కొంచెం నసగా మొదలు పెట్టారంటే అమ్మ ఒళ్ళు వెచ్చగా ఉందా అంటాం, నోరు వేడిగా ఉందని కూడా సిరప్ పోసేయటం, తగ్గిపోవాలి జ్వరం. 4 గంటలు తగ్గుతుంది. మళ్ళీ రాదా, మళ్ళీ వస్తుంది, మళ్ళీ పోసేయి. ఎన్నిసార్లు పోస్తారు? ఎన్నిసార్లు అని. అక్కడి నుంచి ఈ దగ్గు మంది అంటావా అమ్మా, కాఫ్ సిరప్పులు లేని ఇళ్ళు ఉండవు. నీ దగ్గుకి, నా దగ్గుకి, బుడదాని దగ్గుకి, చంటాడి దగ్గుకి అన్నిటికీ ఒకటే మందు. ఒక్కసారి కాఫ్ సిరప్ ఇంట్లోకి వచ్చిందంటే పెద్దవాళ్ళకి వచ్చి మనం వెళ్ళామనుకో, వాళ్ళ ఇంటికి మనకు దగ్గు వస్తుంది అనుకో, కాఫ్ సిరప్ తాగండి ఓ కాస్త ఏమంటారు దాన్ని, సుగంధి పాలు ఇచ్చినట్టుగా పోసేస్తారు. అది మనకి. అవును రమ్మగారు. ఈ పోసేయటంతో ఏమవుతుంది, ప్రతిసారి అమ్మ పిడుక్కి బియ్యానికి ఒక మంత్రం కాదు, అన్ని దగ్గులు అన్ని జ్వరాలకి ఒక మందు కాదు. ఇక డోలోలు వేసుకుంటారమ్మా, పప్పు బిళ్ళలు మింగినట్టు మింగేయటమే, పుసుకు వేసేసుకోవటమే. బేసిక్ నాలెడ్జి అవసరమే. బేసిక్ నాలెడ్జ్తో పాటుగా మనకి బేసిక్ సెన్స్ అది ఇంకా అవసరం. ఏమిటి బేసిక్ సెన్స్? మీరు శరీరంలోకి పోసిన ఏ మందు, ఏ పదార్థం, ఏ విషయమైనా మీ కిడ్నీస్ దాన్ని ఫిల్టర్ చేయాలి. కిడ్నీ దాన్ని ఫిల్టర్ చేస్తుందా, తనలోనే ఉంచుకుంటుందా, ఇది చూసుకోవాలి. అసలు మీకు దాని అవసరం ఉందా? ఇప్పుడు మామూలు ఏదో తిండి తిప్పలు అనుకో, విసర్జించేస్తుంది శరీరం. ఈ కెమికల్ కాంబినేషన్స్ని అవునండి, అదేం చేస్తుంది,
అది ఏ ఎలిమెంట్ల రూపంలో ఎక్కడెక్కడ మీ బాడీలో ఉండిపోతాయో మీరేం చూడరు కదా. మనకు తెలిసిందేంటి, జ్వరం చూడడం తగ్గిపోయింది అనుకోవటం, లేదా అందరిళ్లలోనూ విధిగా థర్మామీటర్లు ఉంటాయి, పెడుతుండా చూస్తుండా డిగ్రీ తగ్గిందా, బీపీ చూసుకోవటము, తర్వాత ఇంకోటి ఏమిటి హార్ట్ బీట్ చూసుకోవటము, ఆక్సిమీటర్లు అవేగా ఉన్నాయి. నిరంతరము వాటి మీదే బతుకుతున్నాం మనం. అక్కడి నుంచి ఏ చాట్ జీపీటీనో లేకపోతే గూగుల్నో అడగటం, అదేదో చెప్తుంది. డాక్టర్లకి గొడ్డుపోయిందమ్మా లోకం, లేదుగా. ఎవరినైనా అడగచ్చుగా, ఓ డాక్టర్ కన్సల్టేషన్స్ కూడా వచ్చేసినాయి కదా. హాయిగా ఎవరన్నా డాక్టర్ని అడిగి పొరపాటును కూడా పిల్లలకి సొంత వైద్యాలు చేయొద్దు. మీకైతే అసలు మీ ఇష్టం. పసిపిల్లలకి కనీసం పిల్లల విషయంలో సొంతవి ఎప్పుడు వైద్యం చేసుకోకూడదు. మనకి ఏవో గచ్చాకు పుచ్చాకు చేస్తాం, కాస్త ఇంత తులసాకు రసం పొయ్యం చిన్నగా నలకంతా, ఏదో అల్లం రసం, సోంఠి రసం అని ఇంకోటని ఏవో వంట కస్తూరి మాత్రం అరగదీసి పోసామని ఇళ్లల్లో అలవాటు ఉంటే ఎవరైనా రోగ నిర్ధారణ, ఇది జ్వరము అరుగుదల లేక వచ్చింది, దేనివల్ల వచ్చింది అనేది మీకు అసలు రూట్ కాజ్ తెలిస్తే కదా. అవును, డాక్టర్ అయితే ప్రశ్నిస్తాడు. డాక్టర్ దగ్గరికి వెళ్ళామనుకో, నాలిక చూసి, కళ్ళు చూసి, పిల్లల పొట్ట నొక్కి చూసి, అవును వాడి పొట్టలో ఏమైనా తేడా వచ్చిందా, పాలు తాగాడా, తిన్నాడా, తినలేదా, నీ 100 ప్రశ్నలు అడిగి అప్పుడు నీకు ఒక మందు రాస్తారు. నీకేమున్నాయి ప్రశ్నలు, సమాధానాలు ఏమీ లేవు. జ్వరం వచ్చింది, మందు పోసేయాలి, అంతే ఉన్నాయి మనం. అవును, ఆలోచించండి దయచేసి. ఆన్ కౌంటర్ కొనుగేసుకోవటం, బజార్ వెళ్ళి తెచ్చేసుకోవటం. మెడికల్ షాప్లోకి వెళ్తే మావాడి జ్వరము దగ్గు తలంపంటే వచ్చేస్తాడు. కౌంటర్ టాప్ దొరికేస్తాయి కదా. అట్లాగే ఈ దొరికేసే వ్యవహారాల్లోకి వెళ్ళొద్దు. అసలు ఈరోజు ఏ కాంబినేషన్లో ఏం పెట్టారో మనకేమీ తెలియదు. అవును, అది తెలిసిన డాక్టర్ ప్రిస్క్రైబ్ చేస్తే అపూచి వాళ్ళు తీసుకుంటారు, వాళ్ళు బాధ్యత పడతారు. మరి మీరే చేసేసిన పనికి వాళ్ళు ఎవరైనా ఎట్లా బాధ్యత తీసుకుంటారు? దానితో సమస్య ఎప్పుడు ఒకే సమస్య రాదు మన శరీరానికి. ఎందుకంటే వచ్చే జలుబే 250 వెరైటీలు ఉన్నాయిట, 250 రకాల. చూడండి, ఇంకా ఎక్కువే కూడా. పైగా ఏమంటారు, ఈ జలుబు నువ్వు మందేస్తే వారం రోజులు, మందైపోతే 1 వీక్లోనూ తగ్గుతుంది. అవును కదా, మందులు వేసుకున్నా వారం పడతారు. నేను ఎప్పటి నుంచి దగ్గుతున్నాను జయ? అవును రమ్మ గారు, ఎప్పుడో దసరా మొదలైనప్పుడు స్టార్ట్ అయింది. ఇంకా బరక గొంతు బానే లేదు, 15-20 డేస్ పట్టేసింది. ఈ సీజన్ లో కొంచెం స్లోగా తగ్గుతాయి. మరి భరించలేని తనం ఉంటది రమ్మగారు. అప్పుడు కూడా మీరు సొంత వైద్యాలు చేసుకోకండి. అది సొంతంగా చెయ్యొద్దు. మీరంతటా మీరు షాప్కి వెళ్ళి తెచ్చుకోవద్దు. ఇది ఒక గోల మనకి. అవును, డైరెక్ట్ గా ఎక్స్పర్ట్ ని కన్సల్ట్ చేయండి, ఎక్స్పర్ట్ అడ్వైజే తీసుకోండి. ఆరోగ్యంతో ఆటలాడకండి. ఆరోగ్యమే మహాభాగ్యం. అంతే. నమస్తే. నమస్తే.